హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ రోజు ఈ వీడియోలో మనం ఎంఐ బాక్స్ లో ఓటీటీ యాప్స్ లో 5.1 ఆడియో వస్తుందో టెస్ట్ చేసి చూద్దాం. అలానే నేను డౌన్లోడ్ చేసిన మూవీస్ లో కూడా 5.1 ఆడియో వస్తుందో లేదో టెస్ట్ చేసి చూద్దాం. అసలు ఏ ఓటీటీ యాప్స్ లో 5.1 ఆడియో వస్తుంది, దేంట్లో రావట్లేదు అనేది ఎంఐ బాక్స్ లో మనం ఈ రోజు టెస్ట్ చేసి చూద్దాం. నేను దీనికి హెచ్డిఎంఐ కేబుల్ ఇచ్చి 5.1 ఆడియో టెస్ట్ చేస్తున్నాను. నేను టెస్ట్ చేస్తున్న హోమ్ థియేటర్ వచ్చేసి సోనీ హెచ్డి ఐవి 300. ఈ హోమ్ థియేటర్ లో నేను ఎంఐ బాక్స్ 5.1 ఆడియో అయితే టెస్ట్ చేస్తున్నాను. బ్యాక్ సైడ్ చూసుకుంటే హెచ్డిఎంఐ కేబుల్ ఇన్పుట్ ఇచ్చేసాను. ఆ హెచ్డిఎంఐ కేబుల్ అవుట్పుట్ తీసుకుని అలాగే మన ఎంఐ బాక్స్ కి ఇన్పుట్ ఇచ్చేసాను. ఈ ఎంఐ బాక్స్ లో 5.1 ఆడియో రావాలంటే ఫస్ట్ మనం దీంట్లో కొన్ని సెట్టింగ్స్ చేసుకోవాల్సి ఉంటుంది. ఫస్ట్ మనం సెట్టింగ్స్ లోకి వెళ్ళి సెట్టింగ్స్ లోకి వెళ్ళిన తర్వాత ఇక్కడ డివైస్ ప్రిఫరెన్సెస్ అని ఉంటుంది. డివైస్ ప్రిఫరెన్సెస్ లో ఇక్కడ సౌండ్ అని ఉంటుంది. ఈ సౌండ్ లో డిజిటల్ ఆడియో ఫార్మేట్ అని ఉంటుంది. ఇందులో మనకి మాన్యువల్ సెలెక్ట్ అని ఉంటుంది. ఈ మాన్యువల్ సెలెక్ట్ ఓపెన్ చేసుకుంటే మనకి ఇక్కడ డాల్బీ డిజిటల్ ప్లస్ డిటిఎస్ ఏఏసి అని ఉంటుంది. ఇవన్నీ మనం ఎనేబుల్ చేసుకుంటే సరిపోతుంది. అలాగే ఇక్కడ డిటిఎస్ సౌండ్స్ వచ్చేసి 100% లో పెట్టుకుంటే సరిపోతుంది. ఇప్పుడు ఈ సెట్టింగ్స్ చేసుకున్న తర్వాత మాత్రమే మనకి ఇందులో 5.1 ఆడియో అనేది వస్తుంది. ఫస్ట్ మనం నెట్ఫ్లిక్స్ ఓపెన్ చేసి ఇందులో 5.1 ఆడియో అనేది వస్తుందో లేదో చూద్దాం. ఫస్ట్ మూవీ వచ్చేసి ఎక్స్ట్రాక్షన్ 2 ఓపెన్ చేసి చూస్తున్నాను. నేను ఎక్స్ట్రాక్షన్ 2 అయితే ప్లే చేస్తున్నాను. మీరు చూడండి, మనకి టాప్ లో చూసుకుంటే డాల్బీ డిజిటల్ ప్లస్ 5.1 ఛానల్ అని వచ్చింది. 192 kbps లో వీడియో అయితే ప్లే అవుతుంది. మనకి నెట్ఫ్లిక్స్ లో 5.1 అనేది వర్కౌట్ అవుతుంది. 5.1 ఆడియోలో సెంటర్ స్పీకర్ లో వాయిస్ వస్తుంది. అలాగే రిమైనింగ్ స్పీకర్స్ లో వచ్చేసి సౌండ్స్ అనేవి వస్తాయి. సెంటర్ స్పీకర్ లో మీకు ఒకసారి వాయిస్ అనేది వినిపిస్తాను. నెమ్మదిగా చేయండి. సెంటర్ స్పీకర్ లో వాయిస్ రావడం మీరు వినొచ్చు ఇక్కడ. అలానే ఇప్పుడు సెంటర్ స్పీకర్ కనెక్షన్ అనేది రిమూవ్ చేస్తాను. అప్పుడు మనకి వాయిస్ అనేది వినిపించదు. అప్పుడు మీకు ఇంకా ఇది 5.1 అనేది క్లియర్ గా అర్థమవుతుంది. ఇప్పుడు నేను ఈ సెంటర్ స్పీకర్ కనెక్షన్ అనేది రిమూవ్ చేస్తాను. ఇప్పుడు వీడియో ప్లే చేసి మీకు వాయిస్ అనేది వినిపిస్తున్నాను. చూడండి, సెంటర్ స్పీకర్ లో వాయిస్ అనేది రాదు. చూడండి, వాయిస్ అయితే వినిపించట్లేదు. అక్కడ పర్సన్ మాట్లాడుతున్నారు కానీ వాయిస్ వినిపించట్లేదు. అంటే మనకి నెట్ఫ్లిక్స్ లో 5.1 ఆడియో అనేది వర్కౌట్ అవుతుంది. నెక్స్ట్ మనం అమెజాన్ ప్రైమ్ ఓపెన్ చేసి చూద్దాం. అందులో మనకి 5.1 ఆడియో వర్కౌట్ అవుతుందో లేదో చూద్దాం. ఇప్పుడు వచ్చేసి ప్రైమ్ వీడియో ఓపెన్ చేస్తున్నాను. ఈ ప్రైమ్ వీడియోలో వచ్చేసి ఒక మూవీ అయితే ప్లే చేస్తాను. ఇందులో మనకి 5.1 ఆడియో వర్కౌట్ అవుతుందో లేదో తెలుసుకుందాం. అలానే ఇప్పుడు అమెజాన్ ప్రైమ్ లో ఒక మూవీ అయితే ప్లే చేస్తాను. ఇది కూడా 5.1 వస్తుందో లేదో చూద్దాం. మీరు చూసుకుంటే టాప్ లో డాల్బీ డిజిటల్ ప్లస్ 5.1 ఛానల్ అని వచ్చింది. 192 kbps అని వచ్చింది. అమెజాన్ ప్రైమ్ లో కూడా 5.1 అనేది వర్కౌట్ అవుతుంది. ప్రాబ్లం ఏం లేదు. మీకు కొన్ని వాయిసెస్ అయితే వినిపిస్తాను. ఇప్పుడు నేను అక్కడ చూసుకుంటే మనకి పర్సన్స్ అయితే మాట్లాడుతున్నారు. మనకు వాయిస్ వినిపించట్లేదు. వాయిస్ అనేది 5.1 కి ఓన్లీ సెంటర్ స్పీకర్ లోనే వస్తుంది. సెంటర్ స్పీకర్ కనెక్షన్ మనం తీసాం కాబట్టి వాయిస్ అనేది రాదు. కాబట్టి అమెజాన్ ప్రైమ్ లో కూడా 5.1 వర్కౌట్ అవుతుంది. నెక్స్ట్ మనం సన్ నెక్స్ట్ ఓపెన్ చేసి ఇందులో కూడా 5.1 అనేది వర్కౌట్ అవుతుంది లేదో చూద్దాం. ఇప్పుడు సన్ నెక్స్ట్ లో ఒక మూవీ అయితే ప్లే చేస్తున్నాను. మీరు చూడొచ్చు, అక్కడ పర్సన్స్ మాట్లాడుతున్నారు. వాయిస్ వినిపించట్లేదు. చూడండి, సన్ నెక్స్ట్ లో కూడా 5.1 వర్కౌట్ అవుతుంది. నెక్స్ట్ మనం డిస్నీ ప్లస్ హాట్స్టార్ ఓపెన్ చేసి ఇందులో మనం 5.1 వర్కౌట్ అవుతుంది లేదో చూద్దాం ఒకసారి. డిస్నీ ప్లస్ హాట్స్టార్ లో చూసుకుంటే మనకి టాప్ లో డాల్బీ డిజిటల్ ప్లస్ అని వచ్చింది. ఇందులో మనకి వాయిస్ అనేది వినిపించట్లేదు. పర్సన్స్ అయితే మాట్లాడుతున్నారు కానీ మనకు వాయిస్ అనేది వినిపించట్లేదు. అక్కడ చూడొచ్చు మీరు. డిస్నీ ప్లస్ హాట్స్టార్ లో కూడా మనకి 5.1 అనేది వర్కౌట్ అవుతుంది. నెక్స్ట్ మనం ఆహా యాప్ ఓపెన్ చేసి అందులో కూడా 5.1 అనేది వర్కౌట్ అవుతుంది లేదా చూద్దాం. ఈ ఆహాలో ఇప్పుడు నేను ఒక వీడియో అయితే ఈ ఆహా యాప్ లో కూడా ఒక మూవీ అయితే ప్లే చేస్తాను. ఇప్పుడు నేను ఆహా యాప్ లో వచ్చేసి నేను ఒక మూవీ అయితే ప్లే చేస్తున్నాను. మీరు ఇక్కడ చూడొచ్చు. మనకి టాప్ లో చూసుకుంటే 2.0 ఛానల్ అని వచ్చింది.
బహుశా ఇందులో 5.1 వర్కౌట్ అవుతలేదు. ఫాస్ట్ అండ్ ఫ్యూరియస్ లైక్ ఉండాలి నా లైఫ్. రాధిక అక్క అక్కడ ఆపకుంటే మాత్రం మనందరం దేవునికి ఆప్తులం అయిపోతున్నాం. నువ్వు ఆల్రెడీ అయిపోయినావు. సెకండరీ థింగ్. ఇందులో చూస్తుంటే మనకి ఆహా యాప్ లో 5.1 అనేది వర్కౌట్ అవ్వట్లేదు. ఇక్కడ మనకి 2.0 ఛానల్ అనే వచ్చింది. ఎంఐ బాక్స్ లో ఆహా యాప్ అనేది 5.1 వర్కౌట్ అవ్వట్లేదు. ఎంఐ బాక్స్ లో ఆహా యాప్ 5.1 వర్కౌట్ అవ్వట్లేదు. కేవలం 2 ఛానల్ మాత్రం వస్తుంది. ఇంకా నెక్స్ట్ మనం G5 ఓపెన్ చేసి ఇందులో కూడా 5.1 అనేది వర్కౌట్ అవుతుంది లేదో చూద్దాం. మీరు చూస్తుంటే టాప్ లో డాల్బీ డిజిటల్ ప్లస్ 5.1 ఛానల్ 384 kbps అని వచ్చింది. మనకి G5 మాత్రం 384 kbps వస్తుంది. ఇంకా అమెజాన్ ప్రైమ్ కి నెట్ఫ్లిక్స్ కి వచ్చేసి 192 kbps లో ప్లే అవుతుంది. మీరు ఇక్కడ చూడొచ్చు పర్సన్స్ అయితే మాట్లాడుతున్నారు, వాళ్ళ వాయిస్ అయితే మనకు వినిపించట్లేదు. అంటే G5 లో కూడా 5.1 అనేది వర్కౌట్ అవుతుంది. నెక్స్ట్ మనం ఇప్పుడు నేను డౌన్లోడ్ చేసిన మూవీస్ అయితే కొన్ని ప్లే చేసి చూపిస్తాను మీకు. వాటిలో కూడా 5.1 వర్కౌట్ అవుతుంది లేదా చూద్దాం. దీనికోసం నేను నావా వీడియో ప్లేయర్ అయితే యూజ్ చేస్తున్నాను. ఇందులో నేను డౌన్లోడ్ చేసిన కొన్ని మూవీస్ అయితే ఉన్నాయి. వాటిని ఇప్పుడు ప్లే చేసి ఇందులో అసలు 5.1 అనేది వర్కౌట్ అవుతుందో చూద్దాం. ఫస్ట్ దీనికి కూడా కొన్ని సెట్టింగ్స్ అయితే చేసుకోవాల్సి ఉంటుంది మనం. ఫస్ట్ వచ్చేసి ఇక్కడ వచ్చేసి మనకి ఆడియో పాస్ త్రూ అని ఉంటుంది, ఫోర్స్ ఆడియో పాస్ త్రూ అని ఉంటుంది. దీన్ని మనం ఎనేబుల్ చేసుకోవాలి, అప్పుడే మనకి ఇందులో 5.1 అనేది వర్కౌట్ అవుతుంది. ఒక మూవీ అయితే ఇప్పుడు నేను ప్లే చేస్తున్నాను. మనకి చూసుకుంటే డాల్బీ డిజిటల్ ప్లస్ 5.1 ఛానల్ 640 kbps అని వచ్చింది. ఇప్పుడు మనం డౌన్లోడ్ చేసిన మూవీస్ కూడా ఇందులో 5.1 అనేది వర్కౌట్ అవుతుంది. కొన్ని వాయిసెస్ కూడా మీకు ఇప్పుడు వినిపించి చూపిస్తాను. అక్కడ పర్సన్స్ కూడా మాట్లాడుతున్నారు, ఒకసారి వినండి. పర్సన్స్ మాట్లాడుతున్నారు కానీ మనకు వినిపించట్లేదు. అంటే మనం డౌన్లోడ్ చేసిన మూవీస్ కూడా ఎంఐ బాక్స్ లో 5.1 అనేది వర్కౌట్ అవుతుంది. అలా ఇంకో మూవీ కూడా ప్లే చేస్తాను మీకు డౌట్ ఉంటే. దీన్ని కూడా చూసుకోవచ్చు. టాప్ లో డాల్బీ డిజిటల్ ప్లస్ 5.1 ఛానల్ 640 kbps అని వచ్చింది. అంటే ఈ మూవీ కూడా 5.1 అనేది వర్కౌట్ అవుతుంది. నాగబాబు గారు మాట్లాడుతున్నారు కానీ మనకి వాయిస్ అనేది వినిపించట్లేదు. అంటే మనం డౌన్లోడ్ చేసిన మూవీస్ కి 5.1 అనేది వర్కౌట్ అవుతుంది. మీరు క్లియర్ గా చూడొచ్చు. ఇక్కడ మూవీస్ ని నేను ఎక్కువగా ప్లే చేయలేదు, ఎందుకంటే కాపీరైట్ వస్తుంది కాబట్టి. మనకి నెట్ఫ్లిక్స్ లో, అమెజాన్ ప్రైమ్ వీడియోలో, డిస్నీ ప్లస్ హాట్స్టార్ లో, అలానే G5, అలానే సన్ నెక్స్ట్ లో మనకి 5.1 అనేది వర్కౌట్ అవుతుంది. కానీ మనకి ఆహా యాప్ లో మాత్రం 5.1 అనేది వర్కౌట్ అవ్వట్లేదు. అలానే మనం డౌన్లోడ్ చేసుకున్న మూవీస్ కూడా ఇందులో 5.1 అనేది వర్కౌట్ అవుతుంది. ఆ యాప్ లో ఫ్యూచర్ లో ఏమన్నా అప్డేట్లు ఏమన్నా ఫిక్స్ చేస్తారేమో చూడాలి. ఈ ఆహా యాప్ నేను ఎయిర్టెల్ ఎక్స్ట్రీమ్ బాక్స్ లో టెస్ట్ చేశాను, అందులో అయితే 5.1 వస్తుంది. కానీ ఈ ఎంఐ బాక్స్ లో మాత్రం 5.1 అనేది రావడం లేదు. అది ఎందుకో తెలియదు. వీళ్ళు అప్డేట్ లో ఏమైనా ఫిక్స్ చేస్తారేమో, ఫ్యూచర్ లో చూద్దాం. వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.